闻此言心转动，你和我难道就这样万事休？是的啊，快去衙门把案对，就观夫差真凶，弄清原因。 不，如今是有口难辩呐。 啊，是的。哎呀，是的，你快去说说清楚吧，决不能带着罪名出逃，变成个亡命之徒啊！ 我哪里说得清楚啊？他们人多势众，还会买通官府，陷害我薛姨被杀，我这自投罗网，岂不是死路一条？那思来想去，我还是离开这里，等风波平息，再来找你。 是的，那我们就面对。丽的，你一定要等我回来。 不见不散，不见不散。丽达，丽达，丽达。 是江斯顿。 哎吼，你怎么来了？ 他怎么这才走？ 你还要他早走呀？ 他和船老大那桩案子闹大了，官府正要捉他呢。 什么？官府要捉他？ 他这一逃走，生死难料，可能这辈子就回不来了。啊，丽达，你知道我…… 你不用讲了，我一定要等他回来。 你 不见不散，不见不散， 不见不散。哎，丽达，丽达。 娘子，娘子。 爹爹，爹爹。 儿啊，看到你继母了吗？ 她刚从海边回来。哎，爹爹，她不想喝这苦药，你就不要逼她啦。 唉。听大两三年，你母亲患病升了天，我宁去礼堂将房田，10月怀胎来经天，8日欢庆摆酒宴，做了孝养为送你。从此人生变黄脸。我想帮她从苦水里跳出来，这可不是苦药，是甜蜜的汤，可以助孕保胎。 爹爹，你的甜汤在她嘴里像是苦药。哎，爹爹，我总觉得继母与海，以及一切有关于海的东西，都有特殊关系。 哦。 她每次从海边回来，都有点神志恍惚，自言自语。这里的海水从来不冷不热的，一点情意也没有。还说这里的海象有毛病。哎，爹爹，喏。 娘子，娘子。娘子啊，你不要总是想着儿子了，儿子夭折，该怪我不怪你，我是郎中。 我是母亲。 儿子死了可以再生，你还年轻嘛，你一定要喝下这名贵的汤药，替我养好身体。 只等到那在他乡，我魂不守舍熬熬时光。茶饭不香，明月不亮，一日金边一年长。女儿长大父难养，嫁到樊家做后娘，生下男儿烦恼房，做了家长念王强。中涌起莫名的惆怅。梦里翻腾，翻腾起昔日的，昔日的渴望。大海呀，大海呀，啊，何时再能拥抱你宽阔的胸膛？江思德，这分明是你的眼睛。难道还是我儿子的？ 儿子？你有儿子了？跟谁生的？ 当然是范哥。3年前，我已经嫁给范哥了，范郎中。 你怎么可以嫁人？说好不见不散的。 不见不散。我等你带回外面的世界，我等你带来海洋的气息，可是那么久，你都没有音信。这魂不守舍的日子，我实在过不下去了，过不下去了，过不下去了。 儿子在哪里？ 死了。 死了？ 又活了。 又活了？ 活在你的眼睛里。 我的眼睛？ 他临死前的眼神和你一模一样，一模一样。观涛观两酸酸，投入大海。水拉水，雾片片，真人分。让我去劝劝他，团团口气。 继母，你一个人在跳舞？ 不，我在和他跳舞。 他？他是谁？你的梦中情人是谁？ 伯兰，我告诉你一个秘密，我曾经跟人有过婚约，那是在嫁给你爹爹之前很久。 很久？可你还在跟他跳舞？ 那不是他，那是我儿子。 你儿子死了？ 他临死前的眼神和僵尸的一模一样，会跟着海变颜色。要是海面上风和日暖，波平浪静，他的眼睛也就变得明亮安静。要是海里起了风暴，他的眼睛也会跟着变样。 什么？ 哦，这件事不要告诉你爹爹。 那个僵尸灯在哪里？ 浪迹天涯，生死不测。 你们在何处相识？ 老家海岛上。 你还是忘不了海岛。 那里有我无法抹去的情怀。跟他在一起，就是跟大海在一起。我们感到海上狂风恶浪和风平浪静的光景，我们还感到海上有时黑夜沉沉，星月无光，有时旭日悬空，光辉万丈。我们还谈到海鹰、海鸥、海豚、海豹，谈到那些事情的时候，我好像觉得海与海鸟都跟他有密切的关系。 啊，我也曾经喜欢过一个来自海岛的人，他回海岛去了。 哦，他是？ 啊，我的教书先生。 教书先生？ 先生来自大海边，见多识广，不知万万千。浪漫传奇，只剩我心间。惊涛骇浪打痛我心。云淡雾轻手回望，海阔天空梦连天。原来继母心中也有海之恋。为何今日方才吐真言？ 故乡何处在？访取解饮醉。啊，伯兰，你的教书先生叫？ 叫安红。 安红，那是是个好人。 啊，对对对，我。 啊，伯兰。 啊？ 你是喜欢安红英，还是喜欢她的海上故事？ 她和她的故事，难道分得开？ 伯兰，你可不要像我一样，还是早择良偶，安心好好过日子吧。 那你为什么还在思念海洋？啊，爹爹。 儿啊，你继母告诉你，她还情系海上？ 是的。 哦，真是我所猜。哦，我已捎信请安红来一趟。 爹爹要请安红先生回来？为什么？ 请她来帮帮忙，宽慰宽慰你继母。 哦，对了，她也是海岛上的人嘛。 你还记得她？ 当然。啊，她借我的书，我还记得，我还记得。 伯兰。 哦，洪先生。 哎呀，伯心。往日情锁在心头，当年昔日牵牵手，已妆成男女交春欢喜。 哦，我不写了。 不来，写，来。 爱红， 来哒。 爱红，你怎么来了？ 我来给你捎个信。 什么信啊？ 我见到了他，猜猜是谁？ 谁？ 姜泗敦。 他在哪里？ 他说，他一直在找你。 他还在找我？他在哪里找？你在哪里见到他？ 当然在海边。不过他说，他一定会找得到你。 他来找我了，他来找我了，他来找我了，他来找我了。 丽达， 你告诉他，不要来找我。 丽达， 不要来找我。 丽达， 不要来找我。 丽达， 你告诉他不要来找我。我已经两情，今非昔比。忽听得胡琴声，要来找我，人会碰，霎时间冒出烈火啊！这火苗暖烘烘，温暖我心窝。也只怕烧穿这个家，这场窝。既然已多少年音信全无，何必再来？何必再来我心中兴风扬波？你尽管死去浪迹江湖，且当你早已经葬身于火。请他来。 你不是还眷恋海棠吗？他可和你叙叙旧，帮你散散心。 哎呀，多谢。其实倒也不必。哦，不过倒是个机会。 什么机会？ 他与伯来很有点眷意。 你怎么知道？ 伯来亲口相告。 我认可哀鸿的人品才识，可他比小女年长许多，家境又一般。 哎呀，我嫁给你时，也并未考虑年龄和家境。你何妨成人之美，让伯来接受哀鸿的求婚。 把她嫁到海岛去。你是不是也想回到海岛去？ 我已经嫁给你了，怎么还能回海岛去？ 我们可以搬去那里住呀，只要让你开心。我常去那里采药的。 就是搬回海岛去，我也不会觉得开心的。 就是搬去海岛，你也不会开心。为什么？为什么？小妇人来时候，方知开情，哪天呀才能够上你书信？ 烦恼中时时要望闻切问，哪天呀都未能对证印证。 心灵之情须豁达与清净，四海之阳靠海水和海风。 殊不知我曾经订过婚姻，啥会去只怕会勾起，勾起旧情。 你有旧情，今在何方？ 是个跑船的，当年在海岛。 李大，李大。啊，樊郎中。 哎哟。 有何急事？ 啊，听说有一艘海船要进港来停。 麻烦你帮我打听一下，船上有没有一位水手，名叫姜思腾？ 你怎么知道姜思腾？ 我夫人如此思念之人，我怎能不知？ 啊，我去打听打听，打听打听。天。我还以为你会想见我。 我想过，我想过，我想过。10多年了，那时候你在哪里？ 我，算了。你还好吗？ 好，好得很呐。你呢？山穷水尽了，再来找我。 不，不，不，我也好得很。 你瞎了？我还留了胡须。 你还是这么漂亮。 你不要这样看着我，我已经嫁人了，嫁了个好人家，当然。 丽达， 我不能再见你了，我已经嫁人了，我已经嫁人了。 天嫁人拂袖去，心中郁闷。怪自己多少年，你是？ 这位先生可是挽歌挽郎中？ 先生尊姓大名？ 免尊，姓蒋，名斯腾。先生？ 在下挽歌。久闻蒋先生大名，不知今日光临寒舍，有何贵干？实需挽歌相助。 光临不管，帮助倒是十分需要。 先生如有病患，挽歌愿为济世。 无病无灾，无用挽郎中一道相助。不过，恐怕先生从未遇到过如此难开的处方。 病有疑难杂症，为医不能拒绝，事有是非曲折，做人无从逃避。蒋先生只管道来。 好，挽郎中说快。蒋斯腾无事不登三宝殿，要请挽郎中高抬贵手，望李大肯我走。 李大是我的娘子。 可她与我订了婚，李大先是我的娘子。 可现在不是。 你一个知书识礼的郎中，竟然托人之妻。 到底是谁夺谁的妻子？我来问你，你们是父母之命，还是媒妁之言？ 我他两情相悦，才嫁海市蜃 楼。当年，李大是愿嫁到樊家，并未定就是蒋某人之妻。 樊郎中，樊郎中既以愿吾济世为念，治病救人，与人为善，难道我看不出李大的心情？ 这，好，待我叫出李大，当场盘问真情。李大，李大。 在。 你听到了我他讲的话？我来人好像跌了呀， 心上人的梦中真漂亮。 官人你唤我来堂上，有何事快言讲。 蒋先生与我来商量，要将你带走去海上。 泼出去的水进池塘，嫁出去的女赴家乡。 你对我发誓永远守望，怎能够为呀再嫁新郎？ 李大，你一走多年无音讯，再烫的灶头也变用场。 一朝无用起奴旁，人非草木无思想。 曾有清官心中藏，转身翅膀天下，名遍四海无大用，离他自他千愁长。闻听此言，心激荡漾，此人并非无情郎。今番他将真情吐啊，不枉我朝朝暮暮，朝朝暮暮，时时刻刻默默将他挂心上。那你为何 望穿秋水，不管下场，唯恐见你带来无恙。莫非你大名还在榜上，官府要送君？在于锒铛。 哎呀，那你赶快去躲一躲吧。 站住！不过，不能在我家多停。江先生，为娘理当三思，做出决定，请明日来听回音。 遵命。 明日。 你继母呢？ 她在整理行装。 她还是要走？ 嗯。姜思登啦。 官府来找姜思登？ 他们说他当年杀了船老大，案子尚未了结，原来他是个杀人犯。 此事一言难尽啊。 你知道难尽？ 当年我恰好去海岛采药，硬要为那个船老大验尸，法医师也因着穷案中无伤之尸，不像是蓄意谋杀。 官人！官人！ 你都听到了？ 官人，你快去向官府澄清，解除姜思登的通缉令。这样可以洗雪姜思登的罪名啊。是啊。 我救下他，让他拐走我的娘子，你的计谋？ 这要是不救的话，他就要去吃官司，甚至要抵命。官人，你一定要救救他。 谁让你去和他私奔？ 你若不救他，我将不得不与他同舟共济，天涯亡命。爹爹。但是，只要你救了他，我就答应与你厮守终身。 官人。谁让你永远身在此地，心系他人？ 爹爹， 你，李桃，你嫁来我家之后，可曾见过姜思登？ 当然没有，今日第一回。 是人没有，为何儿子的眼睛会像他？ 见过就会像？ 这是见一见，当然还不足以。 你是不是想说，儿子是他的，不是你的？你怎么可以？ 我是郎中，医书上只有这种解释。 这个问题，只有陆地上的郎中才会提出来。 难道海岛上的男女生孩子不一样？ 我不是郎中，不要问我。 我问你姜思登的事情。 不要问我他的事情，我不知道，不知道。 好，你可以不说，但我也不会去救姜思登。看你如何跟他走。 我要死后才能救他的命啊！我要回家，我要回家。 此话怎讲？此话怎讲？我喜欢的是你。 我不行。 为什么不行？ 我连字也写不好。 你真的写不好？倒好了。 怎么？ 我就有机会手把手地教你呀。 我才不要你。 为什么不要？ 我不要写字，我要去看你跟我说的大海，我要去看外面的世界。 哦。你喜欢我，还是喜欢大海？ 喜欢你，因为你是我的大海。 大海上有晴空，也有阴霾。 先生，你能使它雾散云开。 你怎会对我有如许心爱？ 你的海，让我生命有了色彩。 我对你呀，泛舟唱听天籁，赏一赏海的安逸与澎湃。我船在跳，你抓菜，你怎么着相恩呀？ 李大不见了，李大不见了， 我们知道了。 哦，那赶紧追。 樊郎中，这茫茫山林到哪里去追呀？ 那报告官府，杀人犯，私关民妇，罪上加罪。 爹爹，你知道姜子栋不是杀人犯？ 他拐走我的娘子，当然是。 你说过，要叫我自己选择，走不走的。 我说过，要等到明朝，可姜子栋今日夤夜前来偷人，分明是阴毒之极。 郎中，郎中。官人，官人，官人。 你们怎么回来了？ 是姜子栋送我回来的。 不是他拐你走的吗？樊郎中。 不，是我怕你不肯放我，想要早点离开，他执意拦住，劝我回头，说就是要走，也要等到天亮以后，想你辞了意，才能走。 姜先生，多谢。 樊郎中，姜子栋是个暴狠的畜生，不会花言巧语，是我教 育的。哎呀，好了好了，你不要再说了。是要我回来的，我不是说了吗？千错万错，都是我的错。 他说千错万错，都是他错。我今成佛。先生。 江先生。 官人，你果真要放我走？ 我决定让你自己选择。 我自己选择。我死也了，我可以自由选择了。 李大。 李大决定不走了。 为什么？ 这一夜间，我走过了人生中最重要的旅程。 是跟我一起走的。 那是前半程，在这后半程中，我终于找到了我的归宿。 就是跟我走。 与范哥相随。 李大，李大。 一个人要是过惯了陆地上的生活，就没法再回到海上了，也不能再过海上生活了。 李大。 夜已今朝霞红，大地苏醒。叠翠宫映雪城，心潮难平。心潮难平。刚刚还扬帆下海去揽月，遥想云端月清笼。蒙蒙中睁眼方知梦的空。梦结梦。容我自尽光明讨海残破了。梦寐秀英登山看清了我的前程。天涯海角，天涯海角为为谁？ 慢，蒋先生，你应该堂堂正正地走。 官人，我们何不将这酒宴变成舶来，与安